హాయ్ అండి. ఈరోజు మన ఛానల్కి అతి తక్కువ ధరలో స్వరాజ్ 843xm అనే ట్రాక్టర్ అయితే అమ్మకానికి వచ్చిందండి. చాలా తక్కువ ధరలో ఓనర్ గారు ఈ ట్రాక్టర్ని అయితే అమ్మేస్తున్నారు. ట్రాక్టర్కి సంబంధించిన పూర్తి వివరాలు వీడియోలో అయితే తెలుసుకుందాం. అంతకన్నా ముందు మీరు మన ఛానల్ని సబ్స్క్రైబ్ చేయనట్లయితే సబ్స్క్రైబ్ చేసి పక్కన బెల్ ఐకాన్ యాక్టివేట్ చేయండి. ఇంకా వీడియోలోకి వెళ్ళిపోదాం. వీడియో చూసుకున్నట్లయితే స్వరాజ్ 843xm అనే మోడల్తో కూడుకున్న ట్రాక్టర్ అయితే అమ్మకానికి వచ్చిందండి. చాలా తక్కువ ధరలో ఈ ట్రాక్టర్ అనేది అమ్మేస్తున్నారు. ట్రాక్టర్కి ఎలాంటి రిపేర్ అయితే లేదండి. ఈ ట్రాక్టర్ రీసెంట్గా ఇంజిన్ ఆయిల్ కూడా చేంజ్ చేయడం జరిగింది. క్లచ్ ప్లేట్ కూడా మారడం అయితే జరిగిందని చెప్పారు ఓనర్ గారు. ఈ ట్రాక్టర్ నీట్ కండిషన్లో అయితే ఉంది. ట్రాక్టర్కి ఎలాంటి ఫైనాన్స్ కూడా లేదండి. ఈ ట్రాక్టర్కి ఉన్న టైర్లు కూడా 50% అయితే ఉన్నాయి. ఈ ట్రాక్టర్ యొక్క ఇంజన్ కండిషన్ కూడా గుడ్ కండిషన్లో అయితే ఉంది. అంటే రెగ్యులర్గా నడుపుతూ ఉంటారు. ఇది కేవలం వాటర్ ట్యాంక్ సప్లై చేయడానికి, అంటే వాటర్ని సప్లై చేయడానికి వాడుతూ ఉంటారు. సో ఈ ట్రాక్టర్ యొక్క మోడల్ వచ్చేసి 2016 మోడల్ అండి. దీనికి 1,75,000 రూపాయలు అయితే ఓనర్ గారు చెప్తున్నారు. ఎవరికైనా ఇంట్రెస్ట్ ఉండి కొనాలి అని అనుకుంటే ఓనర్ గారి నంబరు నేను డిస్క్రిప్షన్లో అయితే ఇస్తాను. ఆ నంబర్కి కాల్ చేసి ఈ వెహికల్కి సంబంధించిన పూర్తి వివరాలు అయితే తెలుసుకోవచ్చు. ముఖ్య గమనిక, ఈ వెహికల్ కొనే ముందు ఓనర్ గారి నంబర్కి కాల్ చేసి వెహికల్కి సంబంధించిన పూర్తి వివరాలు తెలుసుకున్న తర్వాతనే వెహికల్ కొనాలి అనేది మా ఛానల్ ద్వారా అయితే తెలియజేస్తున్నాము. ఓకే ఫ్రెండ్స్, ఇదండి ఈరోజు వచ్చిన అప్డేట్. మరిన్ని వెహికల్ అప్డేట్స్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి.